స్పీచ్ థెరపీ కేవలం మాటల కోసమేనా? లేక భావ వ్యక్తీకరణ కోసమా? స్పీచ్ థెరపీ అనేది కేవలం అంటే గనక స్పీచ్ థెరపీ అనేది మానసికంగా వాళ్ళని ఒక ట్రైన్ చేయడానికి పనికొస్తది. సో, వాళ్ళకేం బిహేవియర్ ప్రాబ్లమ్ లేదు. వాళ్ళకేం ఆక్యుపేషన్ ప్రాబ్లమ్ లేదు. స్పీచ్ ప్రాబ్లమే ఉంది. ఫోకస్ లేదు. కాన్సంట్రేషన్ లేదు అన్నప్పుడు వాళ్ళకి ఒక భయం ద్వారానో, లేకపోతే ప్రేమ ద్వారానో, ఒక కండిషనల్ ద్వారానో స్పీచ్ అనేది వాళ్ళకి ట్రైనింగ్ ఇయ్యడం అనేది చాలా మంచిది. ఎప్పుడు ఏడీహెచ్డీ పిల్లల్లో గానివ్వండి, ఈ స్పీచ్ థెరపీ అనేది చాలా ఇంపార్టెంట్ అవుతుంది. సో, మిగతా థెరపీస్ కంటే స్పీచ్ థెరపీ అనేది చాలా ఇంపార్టెంట్ అవుతుంది. బట్ వాళ్ళు వినగలుగుతున్నారా? వినలేకపోతున్నారా? అనేది ఇక్కడ ఇంపార్టెంట్ అవుతుంది. ఏదైనా సరే స్పీచ్ రావాలన్నా సరే నోట్లో నుంచి కాదు వచ్చేది. మనసులో నుంచి వస్తది. మైండ్‌లో నుంచి వస్తది. దీన్ని బెటర్ చేసే విధానాలను మనం అప్లై చేసుకోవాలే గానీ, థెరపీస్ వలన మనకి ట్రైనింగ్ సిస్టమ్ వలన బెటర్ జరుగుతుంది. మనకు చాలా విషయాల్లో ఇంప్రూవ్ అవుతుంది గానీ, బట్ ఒరిజినల్ ప్రాబ్లమ్ ట్రీట్ కావడం అనేది ఇక్కడ ఇంపార్టెంట్ అవుతుంది కాబట్టి, ఆ ప్రాబ్లమ్ ట్రీట్ చేసుకోవడానికి మనం ఆప్షన్ ఆలోచించాలి.